झटका जरा सा महसूस हुआ एक लाइफ की गाड़ी ने कस के मारा ब्रेक ওটাও নিক্সাস না ওটাও নিক্সাস যারা তোর হাসছে আমার ক্রিকেট টিমই রাখিনি ওর ব্যবস্থা করছি অনেক চাচা তোমার তো হেভি লাগছে তাই নাকি বস কিরাম আছিস? হ্যাঁ চাচা ভালো আছি নে চিপস খা झटका जरा सा महसूस हुआ एक लाइफ की गाड़ी ने कस के मारा ब्रेक ओह नो मेरे दिल मशवरा मेरा तू आजमा के देख यही उम्र है कर ले गलती से मिस्टेक यही उम्र है कर ले गलती से मिस्टेक यही उम्र है कर ले गलती से मिस्टेक यही उम्र है হাতে দিছি বলে রাক্ষসের মতো একাই গেলছে ভাইপো হ্যাঁ চাচা বলো তোর ওই সুন্দরী খেলার নাম্বারটা দে নাম্বার নিবি না নাম্বার তো নিয়ে আসি। প্লিজ আমাকে ক্ষমা করে দাও প্লিজ